에어컨 렌탈하면 30만원이 내 통장에. 에어컨 사려니 목돈 부담되시죠? 이젠 걱정 마세요. 에어컨 렌탈로 가볍게 이용하고 상금 30만원까지 받아가세요. 특히 창업 준비 중이라면 필수템, 초기 비용 부담 없이 똑똑하게 시작할 수 있어요. 물론 혼수나 이사 준비해도 딱이에요. 부담 없는 가전 렌탈로 시작해보세요. 에어컨뿐만 아니라 냉장고, TV, 세탁기, 식기세척기, 청소기까지 필요한 가전 렌탈하고 상금 혜택도 챙기세요.